อ้ดาวบลูซวยอ่ะมันเลยส่วนเองสงสัยอยู่ลุดด้วยขอแล้วเนาะพี่รอนิวเลียตะคู่ขอแล้วมั้ยไอ้นิวเลียมาส่วนปูไปแล้วเมียนอย่างส่วนเนาะอเมยอย่างอเมยอย่างเนี่ยจะมาผิดป่ะมั้ยเนาะออเดอร์เบสปินเนี่ยอเมยอย่างผิดละมั้ยพี่ๆส่วนไอ้ดิอลิ้นป่งนี้กูใจ้ได้ปုံซันบ่เนาะกูใจ้ได้ปုံซันซวยเลยอ่ะဟိုမှာဆရာကတော့ဘယ်လိုမျိုးပုံစံဆွဲမလဲဆိုရင်အဲဘာနဲ့ဆွဲမလဲဆိုရင်တော့ဒီ polygon 2နဲ့ပဲဆွဲပြမယ်နော် polygon 2လေးကိုယူလိုက်ပြီးပြီဆိုရင် new layer တစ်ခုထပ်ခေါ်မယ်နော်ပြီးပြီဆိုရင်အဲ့ဒီအလင်းရှိတ်လေးရအောင်အလင်းက၄တောက်ပြားချက်ချလေးဆိုတော့အဲဒီလိုမျိုး၄တောက်ပြားချက်ချလေးပုံစံကိုလိုက်တုကြည့်မော်နော်လိုက်တုကြည့်မယ်နော်ဒီမျိုးတမျိုးပုံစံလေးရလာပြင်သူ့အဖြူရောင်နဲ့ဖြည့်လိုက်မယ်နော် order best pay နဲ့အဖြူရောင်ဖြည့်လိုက်အဲဒါဆိုရင်တစ်ခုရလာပြီပေါ့နော်နောက်ထပ်တစ်ခုအနေနဲ့ကဒီအလင်းရှိတ်လေးကိုဝါသွားအောင်လုပ်ပေးရမှာနော်အဲ့တော့အလင်းရှိတ်လေးဝါသွားဖို့အတွက်ဆိုရင်အရင်ဆုံးဒီ layer မူရင်း layer လေးကို select မှတ်ပြီးတော့ copy ပွားထားလိုက်မယ် control g နဲ့နော်ပြီးမူရင်းတစ်ခုခဏလေးမျက်လုံးမိတ်လိုက်နော်အဲ့တော့ဒီတစ်ခုလေးကိုပါလုပ်မယ်ဆိုရင် filter တဲ့ကနေ blur တဲ့ကနေအဲ့မှာ motion blur ဆိုတာရှိလေ motion blur ဆိုတာမြ мян သွားတဲ့ speed မြန်တဲ့ကားတွေဆိုရင်သူကတပ်ပုံရရလို့ရှင်ဟိုဝါးသွားတယ်လို့မျိုးပေါ့နော်အဲ့ motion blur လေးကိုနှိပ်ကြည့်လိုက်မယ်နော်နှိပ်ကြည့်ပြီးတော့ဒီကောင်လေးကိုအတူရှော့သူရဲ့အကွာဝေးတူရှော့လေးကစားကြည့်မယ်နော်မတင်လိုက်တယ်နဲ့မြဒီကောင်လေးကဝါသွားလေဆက်တင်မယ်ဆက်တင်လေးဆက်ဝါလေးပေါ့နော်ဘယ်လောက်ထိတင်ချင်လဲပေါ့နော်အဲကျွန်တော်တို့ထားတော့နည်းနည်းများသွားလားမသိဘူးနော်အကျွန်တော်နည်းနည်းပဲတင်မယ်ဟာနည်းနည်းပဲဝါပလိုက်နော်ပြီးโอเคနေလိုက်မယ်ပြီးဒီကောင်လေးကိုထပ်ပြီးတော့ဝါချင်သေးရဲ့ဆိုရင်control g ထပ်ပွားမယ်ဒီတစ်ခါမှာသူ့ကိုအဲရှိလေးဖြစ်သွားအောင်ပေါ့နော် control t နှိပ်ပြီးတော့ကျွန်တော် shift key ပြတာပြီးတော့ဒီလိုမျိုးခက်ရှိလေးထားလိုက်မယ်နော်ရှိလေးထားလိုက်မယ် order နဲ့ shift ပြတာပြီးတော့နှစ်ဖက်စလုံးဒီမျိုးရှိထားရင်လည်းရနော်ပြန်မှချနိုင်မယ်ရပြီဆိုရင်သူ့နည်းနည်းထပ်ဝါကြည့်အောင် fader တရားနေบลาเตียนี่ motion บลาบล็อกบลาชินเลยป่ะเนาะยาไปเอาเราไปเสร็จเนาะเอาเราทาละโอเคนี่ละเนาะพี่รอยังถิ่นนี่แหละดีแท้ทุกยังถิ่นนี่ส่วนเนาะ opacity นี่ช็อตไปเลยยาเนาะมาเจอเรามาไล่ไปแล้ว opacity นี่ช็อตมั้ยอ่า sorry ดาก็ชีทุกเนาะอตุทุกชีได้เลยแม้ชีทคู่แล้วช็อตบ่รู้เลยส่วนเนาะชีทคู่แล้วเนเนออปปิซิตี้ช็อตไล่มาอันเดียวป่ะเนาะบลาที่ช็อตฉิงเลยโตฉิงเลยป่ะเนาะพี่ส่วนที่มาดาก็รอหูดีมูยิงตะคู่ป่ะเนาะอ่อมูยิงแต่ดีโปโตแล้วตะคู่ป่ะเนาะไอ้ตะคู่แหละอันเนหลุดตลอดป่ะเนาะอัพตามยาตัวนี้หลุดตลอดช็อตเลยอ่ะเนาะยาบีส่วนบ่าลงเลยส่วนจนดีအရှိတခုနောက်ထပ်တစ်ချက်ပေါ့နော် control g control g နဲ့ထပ်ပွားလိုက်မယ်၃ဆင့်ပွားပြီလေနော်ဒီတစ်ခါမှာတော့ဒီဓာလေးကို filter တဲ့နေ blur ထဲမှာမဟုတ် gaussian blur နဲ့ဝါ gaussian blur ဆိုတာဒီလိုမျိုး motion မဟုတ်တော့ဘယ်နဲ့ဟိုတစ်ခုလုံးပြပြန့်လေး blur တာပေါ့နော်မကျောင်းတင်ပြကြည့်မနော်တမျိုးပေါ့တလသူကခုနဟာဘီးပညာပဲ blur သွားတယ်ဒီဟာလေးကကြတော့အထက်အောက်ရောအကလုံး blur လေနော်မကြည့်နော်အဲ့လောက်ထိမလို့များလုံးဆိုရင်ကျတော့ပြန် show လိုက်မယ်လို့တလောက်ပေါ့ကွာနော်ရပါစေ okay နေလာမယ်နော်အဲ့ဆို3ဆင့်ရှိတဲ့ကျွန်တော်မျက်လုံးမိတ်ပြမယ်ဒါအပေါ်ဆုံးတစ်ဆင့်ဒါအလဲတစ်ဆင့်ဒါအောက်ဆုံးတစ်ဆင့်ဒါမူရင်းပေါ့အလုံးကမ blur တဲ့ဟာပေါ့နော်မူရင်းတော့ကျွန်တော်မတုံတော့ဒါကတစ်ဆင့်เนเนเวบลาเรดาคาตลอดบลาท่าเรพี่ดอดาคาอแทออกยออกลงเดเมบลาเร
นะแต่เรายากเนาะยากวิธีเนี่ยนอกจากเรายาวมั้งเนาะยาวก็จะรอจะเราดีกองเลี้ยวบาลมเลยสุดดีกองเลี้ยวยังส่งกรุ๊ปเพื่ออะไรมั้งเนาะตีป้องไล่เราหมดวะคอนโทรลคอนโทรลสลับตรงคู่สลับมาวิวคอนโทรลอีเนี่ยในละมั้งเนาะคอนโทรลอีในวิวคอนโทรลทีในวิวเนี่ยเงี้ยช่องจีมั้ยทำยังไงวะเนาะแต่ถ้าสมมติเราลูเชนเนี่ยเลี้ยงอย่างบลาบลาลียาวเนาะอ่ะดาวมากกว่าถ้าพี่รอบลูเปียมเนี่ยยังลีลูชินดีเลยสินะดีเยี่ยมจังเลยแต่ตอนนี้เนาะดี adjustment เลยอ่ะเดี๋ยวตัวเปลี่ยนชื่อ and situation เลยยาเลยsorryเป็นอย่างลูชินะส่วนเราท้องสันตันจะรู้ลียาสไตน์เด็กกาเอกาลาอุบาลีเรียนในแหลมเลยเนาะกาลาอุบาลีส่วนอย่างทาราไปเลยเนาะแล้วกาลาอุบาลีในไหมแต่มีเจ้าลายส่วนตัวแต่มีอย่างยาลาเนาะจังลูชินะอันนี้อย่างมโหสถีที่อันนี้อยู่ในบิโออัปยาอย่างโนบารุยไหมเนาะจังนาดีที่อย่างส่วนที่อย่างมโหยแล้วไหมมาลงว่าเปล่าตัวยุ้ยแล้วมีเดี๋ยวส่วนลงว่าเปล่าอย่างตั้งตัวเนาะเส้นยุ้ยมาส่วนไอ้บล็อกก็เส้นอย่างเล็กเล็กพี่ตัวเนาะใจเดียวอย่างบ่ตัวนี้มียุ้ยทายปงสังส่วนที่อย่างนี้เนี่ยเส้นมาเท่านั้นเอามาดูแล้วก็น่ามาเปลี่ยนเฉิงด้วยยาเลยเนาะโอเคโอเคในหลังเป็นเรื่องเลยเนาะนอกจากดีมาผิววิจะพยายามมองเห็นดีแต่ลิงเนี่ยเนี่ยส่วนผิวพี่อะมาส่วนเราเดี๋ยวผิวในลุยอะนะเดี๋ยวผิวในดีผิวเมื่อลมจะพ่นบีดอตัวปอเป็นสเวตเต็งไล่มาปีวิสัยคอนโทรลทีในแม่ตีลีพี่อ่องทาไล่แม่มาทาไล่มั้งแต่แม่ตาอีเทียนชาเนี่ยท้องสันตันจะมาบาลุยามสิงฟีเดอร์เดียนี่ปลาเดียนี่กระเชียงปลาเนี่ยว่าปลาตาวาลงตัวเนาะแล้วสิ่งจะเป็นชั่วแล้วแล้วเราไปทำเนาะปีบีเบียนยาเลยเนี่ยว่าชินดีบลาชินดีสิฟีเดอร์เทียนี่บลาเทียนี่มูชันบลาเนี่ยเป็นยิ้มตามยาตัวเนาะเป็นชั่วแล้วแล้วเราไปเนาะคุณลูกชินเราอยากสิโอเคเลยแล้วเนาะไอ้ยองเปลี่ยนชิ้นชิ้นเลยสิดีกาลาอุบาลีอุบะเปลี่ยนได้ไหมเป็นกูใจเด็ดอุมาไอรอนแมนไอรอนแมนไอ้ยองสบายแล้วปลายยองไอ้เดี๋ยวมีไอรอนแมนไอ้ยองหมดเนาะแต่ชูฮอลลีวูดเอฟเฟกต์สิเดี๋ยวมีเปียเปียตัดเต่าเลยบ่เปียผิวผิวตัดเต่าเลยบ่เนาะไอ้เดี๋ยวมีไอ้ยองลีทาลีสิไอ้จังดาลีวูดเปียไหมเนี่ยสิลีอาสแตงก์เดี๋ยวมีผิดตัวไหมပြည့်စင်ရွှေလာလို့ရှိရင်ဒီအဖြူနဲ့ဒီအပြာနဲ့တူတူပါအောင်ဆိုရင်သူတို့တို့ခုဆက်လက်မှပြီးတော့ဒီအောင်နာလေးမှာရှိတဲ့လင့်ကိုနှိပ်လိုက်မှာနော်ဒါဆိုရင်သူကဒီမျိုးတူတူလေးပါသွားပြီပေါ့ပင်ကိုကိုကြိုက်တဲ့ effect ကိုကြိုက်တဲ့စာလုံးတွေနားမှာလိုက်ထားလို့ရတော့ပေါ့နော်ဒါပဲဒါတော့တီးပြချင်နော်sorry นักคุสลองสเลมาบีรอนักคุสลองสเลมาบีรอคอนโทรลทีปีนดอคาชิชิลิทาลันสวยละเนาะชิปาลิทาโมชอชาลันบลูทายไลฟ์เลยวะเนาะใจตัวท้าวเนาะกูเล่าพี่พี่สิเนาะกูใจเรียนนามากูท้าลุยอะไรเล่าจริงๆบอกไม่เอาสิเนาะน้อยเปลี่ยนมีลุยอะไรเนาะ